హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఈరోజు వీడియో వచ్చేసి మన విజయవాడ వరదల గురించి అండి. ఈ వీడియో అయితే మేము వరద రావడానికి ఒక్కరోజు ముందు తీసిన వీడియో అండి. చూశారు కదా ఎట్లా వస్తుందో ఫ్లోట్ అనేది. అప్పటికి వర్షము పడలేదు, ఇంకా పడే సూచనలు కూడా లేవండి. దీనికి 24 అవర్స్ తర్వాత కరెక్ట్గా రెయిన్ అనేది మనకి స్టార్ట్ అయిందండి. ఈ వీడియో తర్వాత రెయిన్ పడక ముందే ఇట్లా ఈ ఫ్లోట్ ఉంది. ఇంకా తర్వాత మనకు అక్కడ పైన కట్ట తగ్గడం వల్ల ఫ్లోట్ అనేది కంట్రోల్లో లేకుండా ఇప్పుడు మనకి లక్షల క్యూసిక్స్ వాటర్ అనేది మనకి రిలీజ్ చేశారండి పైనుంచి. ఆ వాటర్ ఫ్లోట్ అనేది మనం కంట్రోల్ చేయలేకపోవడం వల్ల ఇప్పుడు మన బ్యారేజ్ పరిస్థితి కూడా దారుణంగా మారిపోయిందండి. ఇక ఈ బోట్స్ విషయానికి వస్తే ఇంత పెద్ద బోట్స్ అదేదో చిన్నప్పుడు పేపర్ బోట్స్ లాగా వచ్చి గుద్దుకున్నాయి. 4 బోట్స్ వచ్చేసి మన 3 గేట్స్ అనేవి డ్యామేజ్ చేసినాయి, అలాగే 3 పిల్లర్స్ కూడా డ్యామేజ్ అయినాయి. ఇది చూస్తున్నప్పుడైతే 2018 మూవీలో బ్యారేజ్ వైపుకి ఒక చెట్టు కొట్టుకొని వస్తూ ఉంటుందండి. ఆ సీన్ కళ్ళకు కట్టినట్టు కనిపించింది. ఇకపోతే బేసిక్గా వరదలంటే గుర్తొచ్చేది మనకి కృష్ణలంక అండి. ఎప్పుడైనా కానీ విజయవాడలో చిన్న వరద వచ్చినా కూడా కొట్టుకుపోయేది కృష్ణలంక. అలాంటిది రికార్డులు బద్దలు కొట్టి ఇప్పుడు వచ్చిన వరదకి కొంచెం కూడా ఎఫెక్ట్ కాని కృష్ణలంక. దానికి కారణం ఏంటంటే ఈ రిటైనింగ్ వాల్ అండి. మరి అసలు ఈ ఫ్లడ్ ఎలా వచ్చింది చూసుకుంటే మనకి ఖమ్మంలో ఫస్ట్ ఫ్లడ్స్ మొదలైనాయండి. ఆ ఖమ్మం నుంచి ఇట్లా కిందకు వస్తూ మన కృష్ణానదిలో కలుస్తుందండి. అక్కడ అమరావతి నుంచి ఇటు మనకు విజయవాడ సైడ్కి వస్తుంది. అయితే మన ప్రకాశం బ్యారేజ్ నుంచి ఇటు 3 కెనాల్స్ విజయవాడ సైడ్కి చీలుతాయండి. ఆ 3 కెనాల్స్లోకి వాటర్ అనేది సేమ్ ఫ్లోట్తో వచ్చేసరికి ఇక్కడ వాటరు డ్రైనేజ్లో నుంచి బయటికి వెళ్ళే వాటర్ వెళ్ళలేక అటు రెయిన్ నుంచి వచ్చిన వాటర్ అంతా అక్కడే క్లాగ్ అయిపోయి ఆ ఏరియా మొత్తం మనకి ముంపు ప్రాంతం అయిపోయింది. ఇప్పుడు చూపిస్తున్న ఇల్లు మన సింగనగర్లో ఒక ఇల్లు అండి. ఇది 4 feet హైట్లో ఉంటుంది రోడ్డుకి. అంటే ఓవరాల్ 4+2 ఇది ఒక 6 feet పైకి వాటర్ వచ్చేసినాయి. ఇంకా ఇంట్లో చూసుకుంటే మొత్తం మంచం, ఫ్రిడ్జ్ అన్నీ మునిగిపోయి ఉన్న పరిస్థితి అండి. ఇక్కడ ఆల్మోస్ట్ మోకాళ్ళ లోతు నీళ్ళు ఇంట్లోకి కూడా వచ్చేసాయి. ఇక ఈ రోడ్డు వ్యూ అండి. మనకి పైనుంచి చూసుకుంటే చెరువులో ఇల్లు కట్టుకున్నట్టుంది కానీ ఏదో ఒక రోడ్లో ఇల్లు ఉన్నట్టు లేదు. ఇక్కడ మనకి ఫుడ్ సప్లై చేయడానికి అని చెప్పి ఈ బోట్లో ఫుడ్ తీసుకొని వస్తున్నారండి. ఈ ఫుడ్ అనేది అక్షయ ఫౌండేషన్ వాళ్ళు సప్లై చేస్తున్నారండి రెగ్యులర్గా. ఇక్కడ సీఎం కూడా ఈ ఏరియాకే పర్యటనకు వచ్చారండి. ఇంకా ఇక్కడ 3 days నుంచి మనకు మామూలుగా అయితే 1 hour 2 hours పవర్ లేకుండా ఉండాలంటేనే కష్టం అండి. ఇంక ఇక్కడ 3 days నుంచి పవర్ సప్లై లేదు. ఇంకా ఇదే సిచ్యువేషన్. వాటర్ అనేది ఇంకా ఫ్లోట్ తగ్గట్లేదు. ఇంకా ఫుడ్ సప్లై వ్యాన్ ఒకవేళ వచ్చింది అంటే కనుక within seconds వ్యాన్ అయితే ఖాళీ అయిపోతుంది, కానీ ఫుడ్ కూడా అందరికీ అందట్లేదండి. అలాగే మన జూనియర్ ఎన్టీఆర్ గారు కూడా ఏపీకి కానీ అటు తెలంగాణకు కానీ 50 lakhs డొనేషన్ అనేది ఇచ్చారండి. ఇప్పటికి ఇంకా అక్కడ వర్షాలు అనేవే లేవండి. ఇంకా వర్షం పడితే మాత్రం అక్కడ పరిస్థితి ఇంకా దారుణంగా ఉంటుంది. ఇప్పుడు మీరు చూస్తున్నది విజయవాడ నుంచి సత్తుపల్లి వెళ్ళే రూట్ అండి. ఇక్కడ చూస్తే మీకు ఆ చెట్లు ఆ 2 చెట్ల మధ్యలో వాగు అనేది పొంగుతుంది. అది అరౌండ్ ఒక 7 feet నుంచి 8 feet హైట్ పై నుంచే పొంగుతుందండి. చూస్తే కనుక మీకు ఆ చెట్లు పై నుంచి అది ఫ్లోట్ అయ్యి ఇక్కడ ఇటు దిగువ ప్రాంతాల్లోకి వస్తుంది. అంటే మీరు దీన్ని బట్టి ఆ వరద తీవ్రత అనేది ఎలా ఉందనేది అర్థం చేసుకోవచ్చు. ఇంకా ఇది చూసుకుంటే మన సిటీస్లో అసలు ఎప్పటికీ ఎంత వర్షం పడినా కానీ నీళ్లు నిలవని ఏరియాస్ అండి ఇవి. కానీ చూస్తే ఇప్పుడు మోకాళ్ళ లోతు నీళ్లు ఇక్కడికి కూడా వచ్చేసినాయి. ఇంత దారుణమైన పరిస్థితి అయితే ఇంతవరకు నేను ఎప్పుడూ చూడలేదండి. అటు ట్రాన్స్పోర్టేషన్ చూసుకుంటే విజయవాడ నుంచి చుట్టూ ఆ ఏరియాస్ అన్నిటికీ సత్తుపల్లి అటు సైడ్ అంతా ట్రాన్స్పోర్టేషన్ అనేది ఆగిపోయిందండి ప్రెసెంట్ అయితే. ఇంకా ఈ పరిస్థితి అంతా చూస్తే ఆ 2018 మూవీ కళ్ళకు కట్టినట్టు కనిపిస్తూనే ఉందండి. ఏ సీన్ చూసుకున్నా కానీ మీకు ఒక్కసారి ఆ మూవీ చూస్తే మీకు సేమ్ ఇవే సిచ్యువేషన్ అది కేరళ వాళ్ళు ఫేస్ చేసింది. అటువంటిది అసలు ఆంధ్రాకి ఇటువంటి పరిస్థితి అనేది రాదు అనుకున్నాము, కానీ ఇప్పుడు ఆ పరిస్థితి మనం కూడా ఎక్స్పీరియన్స్ చేయాల్సి వచ్చింది. ఇటువంటి వాళ్ళు ఎప్పుడో 1995లో ఒకసారి వచ్చినాయి అని చెప్పి మన పెద్దవాళ్ళు చెప్తున్నారండి. ఆ తర్వాత మనం అయితే ఈ జనరేషన్ వాళ్ళు చూడటం అయితే ఇదే ఫస్ట్ అండి. ఈ వరద వల్ల ఎఫెక్ట్ అయిన ఏరియాస్ అన్నీ త్వరగా రికవర్ అవ్వాలని కోరుకుందాం. లెట్స్ ప్రే ఫర్ విజయవాడ. మా వీడియో కనుక నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే మా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.